ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن ثمرات النخيل والأعناب تتخذون منه سكرا، تتخذون منه سكرا ورزقا حسنا. إن في ذلك لآية لقوم يعقلون. وأوحى ربك إلى النحل أن اتخذي من الجبال بيوتا، أن اتخذي من الجبال بيوتا ومن الشجر ومما يعرشون. ثم كلي من كل الثمرات فاسلكي سبل ربك ذللا. يخرج من بطونها شراب مختلف ألوانه فيه شفاء للناس. إن في ذلك لآية لقوم يتفكرون. والله خلقكم ثم يتوفاكم ومنكم من يرد إلى أرذل العمر لكي لا يعلم بعد علم شيئا. إن الله عليم قدير. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ، ޞިއްޙަތާ އާއިލާ އިޖްތިމާޢީ އެހީއާ ބެހޭ ވަޒީރު ގީލާ ޢަލީ، މި ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރުން، ފާފް ނިލަންދޫ ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، ފާފް އަތޮޅު ހޮސްޕިޓަލްގެ މެނޭޖަރ، މިނިސްޓްރީގެ އިސް ވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވާ އަދި އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ، ފާފް އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ގްރޭޑް 12ގެ ދަރިވަރު މަރިޔަމް ނައުހާ ނަސީމް. ރަސްމިއްޔާތު ހުށަހަޅާދޭނީ އަޅުގަނޑު އައިޝަތު ޖުވޭދާ. ބައިނަލްއަގްވާމީ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބާއްވާ ހާއްސަ ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކޮންމެ އަހަރެއްގެ ވެސް ޖޫން މަހުގެ 7 ވަނަ ދުވަހަކީ ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ދުވަސް. މިއަހަރުގެ މި ދުވަހަށް ކަނޑައަޅާފައިވާ ޝިޢާރަކީ From Burden to Solutions, Safe Food Everywhere. ކޮންމެ މާހައުލެއްގަ ރައްކާތެރި ކާބޯތަކެތި، ބަލިމަޑުކަމަށް ހައްލެއް. މިއަހަރުގެ ޝިޢާރުން އަލިއަޅުވާލަނީ، ކާބޯތަކެތީގެ ޒަރީޢާއިން ޖެހޭ ބަލިތަކާ، އޭގެ ސަބަބުން އުފުލަންޖެހޭ ބުރަޔާ، ބަލިތަކުގެ ތަފާސް ހިސާބުގެ އެހީގަ ނަތީޖާ ނެރެދޭނެ ހަރުދަނާ، ހަރަދު ކުޑަ ހައްލުތަކަށް މަގުފަހިކޮށްދެވިދާނެ ގޮތްތަކުގެ މައްޗަށް. ކުރިއަށް އޮތީ ރަސްމިއްޔާތު ތައާރަފް ކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ މޯލްޑިވްސް ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީ ހިންގުމާ ހަވާލުވެ ހުންނެވި ޑެޕިއުޓީ ޑިރެކްޓަރ ޖެނެރަލް އަލްފާޟިލާ ތޫމާ އާދަމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ، ސިއްހަތާ އާއިލާ އިޖްތިމާޢީ އެހީއާ ބެހޭ ވަޒީރު ގީލާ ޢަލީ، ނިލަންދޫ ކައުންސިލް އިދާރާގެ ރައީސް ޢަލީ އަޙްމަދު، މި ވުޒާރާގެ އިސްވެރިން، ފާފު އަތޮޅު ހޮސްޕިޓަލްގެ މެނޭޖަރ ޢަބްދުލް ޖަލީލް އަޙްމަދު، އިދާރާތަކުގެ އިސްވެރިން، އެމްއެފްޑީއޭގެ މުވައްޒަފުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ދުރާ ގާތުން މި ހަފްލާ ބައްލަވާ އަދި އަޑުއައްސަވާ އެންމެހާ ފަރާތްތައް، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ. މި އަހަރު ދުނިޔޭ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ދުވަސް ފާހަގަކުރުމަށް ބާއްވާ މި ހަފްލާގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް އިޚްލާޞްތެރި މަރުޙަބާއެއް ދަންނަވަން. ބައިނަލްއަގްވާމީ މުޖުތަމަޢާއެކު މިއަދު އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ މުހިއްމުކަން ވަޒަންކޮށް، ކޮންމެ މީހަކަށްމެ ރައްކާތެރި ފައިދާހުރި ކާބޯތަކެތި ލިބުމަށް މަގުފަހިކުރުމަށްޓަކާ އެންމެން ގުޅިގެން މަސައްކަތްކުރުމުގެ ވަރުގަދަ އަޒުމްގަ. ކޮންމެ މާހައުލެއްގަ ރައްކާތެރި ކާބޯތަކެތި، ބަލިމަޑުކަމަށް ހައްލެއް. މިއަހަރުގެ ޝިޢާރުގެ ދަށުން ދިމާވާ ގޮންޖެހުންތަކާ، ލިބެން ހުރި ފުރުސަތުތަކާ، ސައިންސާ ތަފާސް ހިސާބުގެ އަލީގަ އެންމެހާ ފަރާތްތަކަށް ރައްކާތެރި ކާބޯތަކެތި ފޯރުކޮށްދިނުމަށްޓަކާ ހައްލުތައް ހޯދުމަށް އެހީވެދޭ. ކާބޯތަކެތި ޒަރީޢާއިން ފެތުރޭ ބަލިތަކަކީ މުޅި ދުނިޔެ ކުރިމަތިވެފައިވާ ބޮޑު ނުރައްކަލަކަށް ވާއިރު، މީ އާއްމު ސިއްހަތަށާ ގައުމުގެ މި އިގްތިޞާދަށް އޮތް ނުހަނު ބޮޑު ގޮންޖެހުމެއް. ކަން މިހެން ހުރުމާއެކު، ދިވެހިރާއްޖެ ފަދަ އިމްޕޯޓް މުދަލަށް ބަރޯސާވެ ގައުމެއްގަ ކާބޯތަކެތީގެ ނިޒާމަށް އޮންނަ އިތުބާރު ދެމެހެއްޓުމަށްޓަކާ ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަކީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. އެގޮތުން، ރާއްޖޭގަ ލިބެން ހުންނަ ކާބޯތަކެއްޗަކީ ސިއްހީ ގޮތުން ރައްކާތެރި ކާބޯތަކެތިކަން ކަށަވަރުކުރުމަށް އެމްއެފްޑީއޭއިން މެދު ނުކެނޑި ދަނީ މަސައްކަތްކުރަމުން. މިގޮތުން، އެތެރެކުރާ ކާބޯތަކެތި ބަލާ ފާސްކުރުމާ، ކާބޯތަކެތި އުފައްދާ ހިދުމަތްދޭ ތަންތަން ގަވާއިދުން އޮޑިޓްކޮށް އިންސްޕެކްޓް ކުރުމާ، ސާމްޕަލް ނަގާ ތަހުލީލް ކުރުމުގެ އިތުރުން، އާއްމުން ހޭލުންތެރިކުރުމަކީ މެދުކެނޑުމެއްނެތި މި އޮތޯރިޓީން ކުރަމުންދާ މަސައްކަތްތައް. ހަމަ އެހެންމެ 2026 ވަނަ އަހަރު ވުޖޫދުވެގެންދިޔަ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ގާނޫނަކީ ކާބޯތަކެތީގެ ރައްކާތެރިކަން ބެލެހެއްޓުމުގެ ނިޒާމަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. މި ގާނޫނުގެ ދަށުން އެކުލަވާލަންޖެހޭ ގަވާއިދުތައް އެކުލަވާލުމުގެ މަސައްކަތް މިހާރު ދަނީ ހަލުވިކަމާއެކު ކުރަމުން. އަދި މި ގަވާއިދުތަކާއެކު ފުޑް ކޮންޓްރޯލް ޑިވިޝަންގެ ހިދުމަތްތައް ހަރުދަނާކޮށް، އާއްމުންނަށް ލުއިފަސޭހަވާނެ ގޮތަކަށް ހިދުމަތް ފޯރުކޮށްދިނުމަށް އޮންލައިން ޕޯޓަލްތަކަށް ހިދުމަތްތައް ބަދަލުކުރުމާ، ބައިނަލްއަގުވާމީ އައިއެސްއޯ މިންގަނޑަށް އެކްރެޑިޓް ކުރުމުގެ މަސައްކަތްވެސް މިހާރު ދަނީ ކުރެވެމުން. މިފަދަ ނިޒާމެއް ބިނާކުރުމުގަ ސައިންޓިފިކް ގާބިލްކަން އިތުރުކުރުމުގެ ގޮތުން، ނެޝަނަލް ހެލްތް ލެބޯޓްރީ ހަރުދަނާ ކުރުމުގެ މަސައްކަތަކީ ފާހަގަކޮށްލެވޭ މުހިއްމު މަސައްކަތެއް. އެވިޑެންސް ބޭސްޑް ނިޒާމެއް ގާއިމްކުރުމަށް ބޭނުންވާ ސައިންޓިފިކް ހެކި ފޯރުކޮށްދިނުމަށްޓަކާ، ޒަމާނީ ވަސީލަތްތަކާއެކު އިތުބާރު ހިފޭ ތަހުލީލުތަކެއް ކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިފާ އޮތުމަކީ، ކުރިމަތިވާ ގޮންޖެހުންތަކަށް ފައިދާހުރި އިޖާބައެއް ދިނުމަށް މަގުފަހިވާނެ ކަމެއް. މި ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބޭއްވުނު ހަރަކާތްތަކުގެ ތެރޭގަ ކާބޯތަކެތި ރައްކާތެރިކަން ކަށަވަރުކުރުމާ ގުޅޭ ގޮތުން ފާފު ނިލަންދޫގެ ރައްޔިތުންނަށް އަމާޒުކޮށްގެން ރައްކާތެރި ގޮތުގަ ކާބޯތަކެތި ގެންގުޅޭނެ ގޮތްތަކާ ގުޅޭ ގޮތުން ހޭލުންތެރިކަން އިތުރުކުރުމަށް ޑޯ ޓު ޑޯ ހަރަކާތެއް ހިންގުނު. މި ހަރަކާތް ހިންގާފައިވަނީ އެމްއެފްޑީއޭއާ ފާފު އަތޮޅު ހޮސްޕިޓަލްގެ މުވައްޒަފުންނާވެސް އެކު. މި ހަރަކާތް ލިބިގެންދިޔަ މައުލޫމާތުގެ ބޭނުން ހޮސްޕިޓަލްގެ މުވައްޒަފުންނާ ރަށުގެ ރައްޔިތުން ވެސް ހިފާނެ ކަމަށް އުއްމީދު ކުރަން. ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރުކޮށް، އާއްމު ސިއްހަތު ރައްކާތެރިކުރުމަށްޓަކާ މެދުކެނޑުމެއް ނެތި ބުރަ މަސައްކަތްތަކެއް ކުރައްވާ ހުރިހާ މުއައްސަސާތަކާ ފަންނީ މާހިރުންގެ އިޚްލާޞްތެރި މަސައްކަތްތައް މި ފުރުސަތުގަ ފާހަގަކުރަން. ވަކިން ހާއްސަކޮށް، މި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް މެޑަމް ސާޖިދާ މުޙައްމަދު ދެއްވާ އިރުޝާދާއި އެއްބާރުލުން އިޚްލާޞްތެރިކަމާއެކު ބަލައިގަންނަން. މިއަދުގެ މި ރަސްމިއްޔާތަށް ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަފުޅު ނިންމާލަން. ކާބޯތަކެތި ރައްކާތެރިކަމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ކާމިޔާބު އަހަރެއް ކަމުގަ މި އަހަރުވެސް ލައްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ ޑީޑީޖީ ތޫމާ. ކުރިއަށް ދެން އޮތީ ކާބޯތަކެތީގެ ހިދުމަތްދޭ ތަންތަން ހިންގާ ފަރާތްތައް ކާބޯތަކެތީގެ ރައްކާތެރިކަމަށް އަހުލުވެރި ކުރުމުގެ ޕްރޮގްރާމް ސަމާވަރު އިފްތިތާޙް ކުރުން. ސަމާވަރު އިފްތިތާޙް ކޮށްދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ވަޒީރު ގީލާ ޢަލީގެ އަރިހުން އެދެން. އަރިހުގަ ފާފު އަތޮޅު ހޮސްޕިޓަލްގެ މެނޭޖަރ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. މެނޭޖަރ. ޖަލްސާގެ ބައިވެރިންނާ މުހާތަބްކޮށް ވާހަކަފުޅު ދެއްކެވުމަށް އެދި، ވަޒީރު ގީލާ ޢަލީގެ އަރިހުން އަދަބުވެރިކަމާއެކު ދަންނަވަން. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ނިލަންދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ، ނިލަންދޫ އަތޮޅު އުތުރުބުރީ ނިލަންދޫ ކައުންސިލް އިދާރާގެ ރައީސް، ފާފު އަތޮޅު ހޮސްޕިޓަލްގެ މެނޭޖަރ، ޞިއްޙަތާ ޢާއިލާ އިޖްތިމާޢީ އެހީއާ ބެހޭ ވުޒާރާގެ އިސްވެރިން، އަދި މި ޙަފްލާއަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ދުނިޔޭގެ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ދުވަހުގެ މި ހާއްސަ ޙަފްލާގަ ބައިވެރިވުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. މި މުހިއްމު މުނާސަބާގަ މޯލްޑިވްސް ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީގެ ސަމާވަރު ޕްރޮގްރާމް އިފްތިތާޙުކޮށްދިނުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނު ކަމީ ވަރަށް، ވަރަށް ބޮޑު ފަޚުރެއް ކަމުގަ ދަންނަވަން. ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމުގެ މަސައްކަތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު ދެއްވާ ޚާއްޞަ އިރުޝާދާ އެއްބާރުލެއްވުން އަޅުގަނޑުވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ފާހަގަކުރަން. މި ދާއިރާގަ އެކަމަނާގެ ހުރި ފަންނީ ތަޖުރިބާގެ އަލީގަ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށް ދެއްވާ އަހައްމިޔަތަކީ މި މަސައްކަތަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. ދިވެހިރާއްޖެއަކީ އެނގިވަޑައިގަންނަވާނެ ފަދައިން ކާބޯތަކެތި އިމްޕޯޓް ކުރުމަށް ބަރޯސާވެފައިވާ ގައުމަކަށްވެފަ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މި ތަކެތި ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އެހެންކަމުން ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަކީ ހަމައެކަނި ސިއްހީ ކަމެއް ނޫން. މިއީ އަޅުގަނޑުމެން އެންމެންގެ ގައުމީ ޒިންމާއެއް. ރައްޔިތުން ކެއުމަށް ބޭނުންކުރާ ކޮންމެ އެއްޗަކީ ރައްކާތެރި އަދި ފެންވަރު ހުރި އެއްޗަކަށް ވާންޖެހޭ. މި ސަރުކާރުން ހާއްސަ އިސްކަމެއް ދެނީ ގާނޫނީ އޮނިގަނޑު ހަރުދަނާކޮށް، ލެބޯޓްރީގެ ގާބިލްކަން އިތުރުކޮށް، ކާބޯތަކެތީގެ ނުރައްކާތަކުން މޮނިޓަރ ކުރާނެ ނިޒާމްތައް ގާއިމް ކުރުމަށް. މިގޮތުން ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ގާނޫނު 2024ގެ މޭ 23ގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތަސްދީޤު ކޮށްދެއްވުމަކީ މި ދާއިރާޔަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. މިއީ ބައިނަލްއަޤްވާމީ މިންގަނޑުތަކަށް ރާއްޖޭގެ ނިޒާމް ފެއްތުމަށް އެޅުނު ވަރުގަދަ ބިންގަލެއް. އަޅުގަނޑުމެންގެ އަމާޒަކީ ޞިއްޙީ ދާއިރާޔާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަމުގެ ދާއިރާ ގުޅިގެން މަސައްކަތްކުރާނެ އިންތިޒާމްތައް ފުޅާކުރުން. ކާބޯތަކެތި ތައްޔާރުކުރާ ފަރާތްތައް ތަމްރީނުކުރުމާ، އާއްމުން ހޭލުންތެރިކުރުމަކީ އަޅުގަނޑުމެން އެންމެ އިސްކަންދޭ އެއްކަންތައް. ކާބޯތަކެތި ރައްކާތެރިކަމާއެކު ގެންގުޅުމުގެ ސަގާފަތެއް ގޭ ބިސީތަކުން ފެށިގެން ބިނާކުރަންޖެހޭ. ކުރިމަގަށް އަޅުގަނޑުމެން ގެންގުޅޭ ތަޞައްވުރަކީ ޒަމާނީ ޑިޖިޓަލް ނިޒާމްތަކެއްގެ އެހީގަ ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރުކުރުން. ކަމެއް ދިމާވާ ހިނދު އަވަސް ފިޔަވަޅުތަކެއް އެޅުމާ، ލެބޯޓްރީ ވިއުގަ ފުޅާކުރުމާ، ދައުލަތާ އަމިއްލަ ފަރާތްތަކުގެ ގުޅުން ބަދަހިކުރުމަކީ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތް. މީގެ ސަބަބުން ކާބޯތަކެތީ ޖެހޭ ބަލިތައް މަދުވެ، ވިޔަފާރީގެ އާ ފުރުސަތުތަކަށް މަގު ފަހިވާނެ. އަޅުމެން އެންމެން ގުޅިގެން ރާއްޖޭގެ ކޮންމެ ސުފުރާއެއްގަ ހުންނަ ކެއުމަކީ ރައްކާތެރި އެއްޗެއްކަން ކަށަވަރު ކުރުމަށް އާ އަޒުމަކާއެކު ކުރިއަށް ދަމާ ހިނގާ. ދުޅަހެޔޮ ރާއްޖެ ބިނާ ކުރުމަށް އަޅުމެން އެންމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. އާމީން. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ ވަޒީރު. ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް ސިޔާސަތުތައް ކަނޑައަޅާ، ތަންފީޒުކޮށް، ހަރުދަނާ ކުރުމަށް ވަޒީރު ދެއްވާ އަހައްމިއްޔަތު ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. ދުނިޔޭގެ ޞިއްޙަތު ޖަމިއްޔާގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ، ކާބޯތަކެތީގެ ޒަރީޢާއިން ޖެހޭ ބަލިތައް އިންތިހާއަށް ވަނީ އިތުރުވާން ފަށާފަ. މީގެ ތެރޭގަ 200އަށްވުރެ ގިނަ ބަލިތައް ހިމެނޭ ކަމަށް، މިއީ ދުނިޔެއަށް ކުރިމަތިލާން ޖެހިފައިވާ ބޮޑު ގޮންޖެހުމެއްކަން ވަނީ ފާހަގަކޮށްފަ. އަދި އެ ބަލިތަކުގެ ސަބަބުން އިންސާނާގެ ޞިއްޙަތަށާ، ދިރިއުޅުމުގެ ފެންވަރަށާ، ތައުލީމުގެ އިތުރުން ގައުމުގެ އިޤްތިޞާދަށްވެސް ނޭދެވޭ އަސަރު ކުރަމުންދޭ. މިފަދަ ބަލިތަކުން ރައްކާތެރިވުމަށް ދުރާލާ މަސައްކަތްކުރުން މުހިއްމު. ކުރިއަށް ދެން އޮތީ، އަމިއްލަ ދިރިއުޅުމަށްޓަކާ ގޭގަ ކާބޯތަކެތި އުފައްދާ ވިއްކުމުގެ މަސައްކަތްކުރާ ފަރާތްތައް ވަންގަވް ޕޯޓަލް މެދުވެރިކޮށް، އެމްއެފްޑީއޭގަ ދަފްތަރުވުމުގެ ހިދުމަތް އިފްތިތާޙް ކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ، ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާގެ އަރިހުން. އަރިހުގަ ނިލަންދޫ ކައުންސިލްގެ ރައީސް ބައިވެރިވެވަޑައިގެންދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިފްތިތާޙުކުރި ވަންގަވް ސަމާވަރު ޕްރޮގްރާމާ ބެހޭ ގޮތުން ތިޔަބޭފުޅުންނަށް ތައާރަފެއް ދެއްވުން އެދި، ފުޑް ކޮންޓްރޯލް ޑިވިޝަންގެ ޑެޕިއުޓީ ޑިރެކްޓަރ ޖެނެރަލް ސަތީޝް މޫސާގެ އަރިހުން އެދެން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ނިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ، ޞިއްޙަތާ އާއިލާ އިޖްތިމާޢީ ހިޔާ ބެހޭ ވުޒާރާގެ ވަޒީރު ގީލާ ޢަލީ، މި ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރުން، ފާފް ނިލަންދޫ ކައުންސިލްގެ ރައީސް، ކައުންސިލް މެމްބަރުން، ފާފް އަތޮޅު ހޮސްޕިޓަލްގެ މެނޭޖަރ، މިނިސްޓްރީއާ ހޮސްޕިޓަލްގެ އިސް ވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވާ އަދި އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. ދުނިޔޭގެ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ދުވަސް ފާހަގަކުރުމުގަ މި ރަސްމިއްޔާތުގަ ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް އެމްއެފްޑީއޭއިން ކުރަމުންދާ މަސައްކަތްތައް އިތުރަށް ހަރުދަނާ ކުރުމުގެ ގޮތުން އިފްތިތާޙު ކުރި ޚިދުމަތްތަކާ ބެހޭގޮތުން ކުޑަ ތަޢާރަފެއް ދޭނަން. މިގޮތުން ސަމާވަރު ތަމްރީން ޕްރޮގްރާމަކީ ކާބޯތަކެތީގެ ޚިދުމަތް ފޯރުކޮށްދޭ ތަންތަނުގެ ޒިންމާދާރު ފަރާތްތައް ކާބޯތަކެތީގެ ރައްކާތެރިކަމަށް އަހުލުވެރި ކުރުމަށާ، މިކަމުގަ އެފަރާތްތަކުގެ ދައުރު ހަރުދަނާ ކުރުމަށް ހިންގޭ ތަމްރީން ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ސަބަބުން ކާބޯތަކެތީގެ ވިޔަފާރިކުރާ ފަރާތްތަކުން އަމަލުކުރަންޖެހޭ ރައްކާތެރިކަމުގެ މިންގަނޑުތަކަށް އެފަރާތްތަކަށް އަހުލުވެރިވެ، އެ ތަންތަނުން ފޯރުކޮށްދޭ ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް ބާރުއެޅިގެންދާނެ. އެމްއެފްޑީއިން ދެމުން ގެންދާ ހިދުމަތްތަކަކީ ރައްޔިތުންނާ ގާތުން އަދި އެފަރާތްތަކަށް ލުއި ފަސޭހަ ހިދުމަތްތަކަކަށް ހެދުމަކީ އަޅުގަނޑުމެންގެ އެއް އަމާޒު. މިގޮތުން އަމިއްލަ ދިރިއުޅުމަށްޓަކާ ކާބޯތަކެތި އުފައްދާ ވިއްކުމުގެ މަސައްކަތްކުރާ ފަރާތްތަކަށް އެމްއެފްޑީއޭގަ ދަފްތަރު ކުރެވޭ އިންތިޒާމް ވަންގަވް ޕޯޓަލް މެދުވެރިކޮށް ފަހިވެގެން ދިޔުމަކީ ރައްޔިތުންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުއިފަސޭހައެއް. މި ބަދަލަކީ އެއްފުރާޅެއްގެ ދަށުން ހިދުމަތް ފޯރުކޮށްދިނުމަށް ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތުގެ ދަށުން ޒަމާނީ ވަސީލަތްތައް މެދުވެރިކޮށް، ލުއި ފަސޭހަކަމާއެކު އަވަސް ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމަށް އެޅިގެންދާނެ މުހިއްމު ފިޔަވަޅެއް. އަދި މި ބަދަލުގެ ސަބަބުން ހިދުމަތް އިތުރަށް ހަރުދަނާވެ، ރައްޔިތުންނާ ގާތުން ހިދުމަތް ދިނުމަށް މަގުފަހިވެގެންދާނެ. ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް މިއަދު މި އިފްތިތާޙު ކުރެވުނު ކަންކަމާ ގުޅޭ މަޢުލޫމާތު ފޯރުކޮށްދެވިއްޖެ ކަމުގެ އުއްމީދުގަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. އަޅުގަނޑުގެ އިލްތިމާސަކީ ތިޔަ އެންމެ ބޭފުޅުން ކާބޯތަކެތީގެ ރައްކާތެރިކަމަށް އަހުލުވެރިވެ، މިކަމަށް އިތުރު އަހައްމިޔަތުކަމެއް ދެއްވާ، ނަތީޖާ ހާސިލް ކުރުމުގަ އަޅުގަނޑުމެންނާ ބައިވެރިވެގެން މަސައްކަތް ކުރުން. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޑީޑީޖީ ސަތީޝް. އެޖެންޑާގަ ކުރިއަށް ދެން އޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ މުހިއްމު އެއް ނަންބަރު، މޯލްޑިވްސް ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީގެ ލޯގޯ އިފްތިތާޙު ކުރުން. އެމްއެފްޑީއޭގެ ލޯގޯ އިފްތިތާޙު ކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އާދެ، ދެން އޮންނާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން. ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބްކޮށް ވާހަކަފުޅު ދެއްކެވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އިންސާނާޔާއި އެހެނިހެން މަޚްލޫޤުންނަށް ރިޒްޤު ތަނަވަސްކޮށްދެއްވި ރައްޒާޤުވަންތަ މާތް ﷲ އަށް ޙަމްދާއި ޝުކުރު ކުރަން. ކައު އިތުރު މުޙައްމަދު ނަބީ ކަލޭގެފާނަށާއި އެކަލޭގެފާނުގެ ލޮބުވެތި އާލު އަޞްޙާބުންނަށް ޞަލަވާތާއި ސަލާމް ލައްވާށި. ޞިއްޙަތާ އާއިލާއާ އިޖްތިމާޢީ އެހީއާ ބެހޭ ވުޒާރާގެ ވަޒީރު އަލްފާޟިލާ ގީލާ ޢަލީ، ރައްޔިތުން މަޖިލީހުގެ ނިލަންދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލާ ފާޠިމަތު ސައުދާ، ނިލަންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަލީ އަޙްމަދު، ނިލަންދޫ ކައުންސިލްގެ މެމްބަރު، ނިލަންދޫ ޑަބްލިއުޑީސީގެ މެމްބަރު، މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މޯލްޑިވްސް ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީގެ އިސްވެރިން، އެ އޮތޯރިޓީގެ ހީވާގި މުވައްޒަފުން، ނިލަންދޫގެ ލޮބުވެތި ރައްޔިތުން، މި ޖަލްސާ ދުރާއި ގާތުން ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަދުގެ ފަދައިން އާދެ، މިއަދަކީ ވަރަށް ޚާއްޞަ ދުވަހެއް. ދުނިޔޭގެ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ދުވަސް. ކާބޯތަކެތީގެ ރައްކާތެރިކަމަކީ އަޅުގަނޑުމެން ކޮންމެ ފަރުދެއްގެ ޞިއްޙަތާ ގުޅިފައިވާ ކަމެއް. އެކަން މިއަދަށް ކަނޑައެޅިފައިވާ ޝިޢާރުން ވެސް ދޭހަވޭ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަދުގެ ޝިޢާރަކީ From Burden to Solutions, Safe Food Everywhere. ކޮންމެ މާހައުލެއްގަ ރައްކާތެރި ކާބޯތަކެތި، ބަލިމަޑުކަމަށް ހައްލެއް. އާދެ، އެހެންވީމަ، މިއަދަކީ ކާބޯތަކެތީގެ ރައްކާތެރިކަމާމެދު އިތުރަށް އަޅުގަނޑުމެން ވިސްނަންވީ ދުވަސް. ދުނިޔޭގެ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ދުވަހުގެ ތަހުނިޔާޔާ ހެޔޮ އެދުންތައް އެންމެ ބޭފުޅުންނަށް އަރިސްކުރަން. އާދެ، ކާބޯތަކެތީގެ ރައްކާތެރިކަމަކީ ހަމައެކަނި ބައެއްގެ ޞިއްޙަތާ ގުޅޭ ކަމެއް ނޫން. އެއީ އެއަށްވުރެ އޭގެ މާނަ ފުޅާ ކަމެއް. ގައުމެއްގަ ކާބޯތަކެތީގެ ރައްކާތެރިކަން މަތީ ފެންވަރުގަ ކަށަވަރުކޮށްދެވިފައިވާ ނަމަ، އެކަމުން ބުނެދެނީ އެ ގައުމެއްގެ ތަހުޒީބުވެފައިވާ މިންވަރު. އިންސާނީ އަޚްލާގު އެ ގައުމެއްގަ ހަރުދަނާ ކުރެވިފައިވާ މިންވަރު. ދިރިއުޅުމުގެ އާދަތައް ރީތި ކުރެވިފައިވާ މިންވަރު. އެހެންވީމަ، ހަގީގަތުގަ ކާބޯތަކެތީގެ ރައްކާތެރިކަމަކީ ގައުމެއްގެ ހޭލުންތެރިކަމާއި، އަޚްލާގާއި، ތަހުޒީބާއި ވެސް ގުޅިފައި އޮންނަ ކަމެއް. މީގެ އިތުރުން ޞިއްޙީ ގޮތުން މިކަމުގެ އަހައްމިއްޔަތު އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެނގޭ، އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑު މި އިޝާރާތް ކުރީ ގައުމެއްގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް. ދިރިއުޅުމުގެ ރީތި އާދަތައް ހަގީގަތުގައި ފެށެނީ ޅަފަތުގެ ތަރުބިއްޔަތުން މިކަން އަށަގަންނަވާ ހަރުލައްވަނީ މަދަރުސާގެ ތެރެއިން. ދެން މުޖްތަމަޢު. އޭގެ އިތުރަށް ދައުލަތުގެ ފެންވަރުގައި ސަރުކާރުން އުފައްދަވާ ގާނޫނުތަކާ، އުސޫލުތަކާ، ސިޔާސަތުތައް ހުރޭ. މިކަންކަމަކީ މީހުން ހޭލުންތެރިކޮށް، ކާބޯތަކެތީގެ ރައްކާތެރިކަމަށް މީހުން އަހުލުވެރިކުރުވާ ހިތްވަރުދީ، އަދި ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމުގެ ގޮތުން އެކުލަވާލާ ތަންފީޒު ކުރެވޭ ކަންކަން. ގައުމެއް ރަނގަޅަށް ބިނާކުރުމަށްޓަކާ މިފަދަ ބޭނުންތެރި ގާނޫނުތަކާ އުސޫލުތަކަށް ތަރުހީބު ދޭން ޖެހޭ. ހަގީގަތުގަ ކާބޯތަކެތީގެ ރައްކާތެރިކަމަށް އުނިކަން ލިބޭ ސަބަބުތައް ވެސް ވަރަށް ތަފާތު. ބައެއްފަހަރަށް އެކަށޭނަ ޢިލްމީ ފަންނީ އިންސާނީ ގާބިލްކަން ނެތުން، ބައެއްފަހަރަށް އެކަށޭނަ ވަސީލަތް ނެތުން، އަނެއްބައިފަހަރަށް ހަރުދަނާ ގަވާއިދުތަކާ އުސޫލުތަކާ ސިޔާސަތު ނެތުން ހިމެނޭ. އަދި ހަމަ އެހެންމެ ގަވާއިދުތައް ހުރެފައިމެ، އެ ގަވާއިދުތައް އެކަށައެޅިފައި ހުންނަ ގޮތުން ކޮންމެސް ހުސް ޖާގައެއް އޮންނާތީ ތަންފީޒު ނުކުރެވޭ ހާލަތު ވެސް އާދޭ. ނަމަވެސް، މިއަދު ކާބޯތަކެތީގެ ރައްކާތެރިކަމާ ބެހޭ ގާނޫނުގެ ދަށުން މޯލްޑިވްސް ފުޑް އެންޑް ޑްރަގް އޮތޯރިޓީ މިހާރު އެކުލަވާލަމުންދާ ގަވާއިދުތަކާ އުސޫލުތަކާ، ގާނޫނުގެ ދަށުން މިހާރު އެކުލަވާލަމުންދާ ގަވާއިދުތަކާ އުސޫލުތަކަކީ ކުރިއަށްވުރެ ރަނގަޅަށް މިކަން ހަރުދަނާވެގެން ދާނެ ކަމެއް. ކޮންމެއަކަސް، ޖޯގްރަފިކަލީ ރާއްޖެ އުފެދިފައި އޮންނަ ގޮތުންނާއި، އެނޫން ވެސް ސަބަބުތަކާ ހުރެ، ރާއްޖޭގަ ދެމެހެއްޓެނިވި ގޮތެއްގައި ކާބޯތަކެތީގެ އެކި ބާވަތްތައް އުފައްދާ ބޭރުގެ ބޮޑެތި މާކެޓްތަކަށް އެކްސްޕޯޓް ކުރުމުގެ ފުރުސަތު އަބަދުވެސް އޮންނަނީ ހަނިކޮށް. އެހެން ނަމަވެސް، މިހާރު ޓެކްނޮލޮޖީ ފަހިވެފައި މިވާ މިންވަރަށް ބަލާއިރު، މަސްވެރިކަމުގެ ބައެއް ބާވަތްތައް ވެސް އަދި ޚާއްޞަކޮށް، ދަނޑުވެރިކަމުގެ ބައެއް ވިޔަފާރި ވެސް ހަމަ އާންމު ގޭގެ ފެންވަރުގައި ކުރާކަށް ދައްޗެއް ނޫން. ވަންގަވް ޕޯޓަލް މިކަމަށް މަގުފަހި ކުރާކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. އަދި މި ދާއިރާއަކީ އަޅުގަނޑު ވެސް މަސައްކަތް ކުރާ ދާއިރާ ކަމަށް ވީތީ، މި ދާއިރާގަ ރާއްޖެއަށް ހުރި ގިނަ ގޮންޖެހުންތަކާ އަދި ޒަމާނާއެކު ހުޅުވެމުން އަންނަ ފުރުސަތު ވެސް ޚިޔާލަށް އާދޭ. މޭވާޔާއި ތަރުކާރީ ފަދަ ގަސްތައް ހެއްދުމުގެ ތަފާތު ޢިލްމީ އެތައް ގޮތްތަކެއް މިހާރު ހަމަ އާންމު ގޭގައި އެބަ ބޭނުން ކުރޭ. އެހެން ނަމަވެސް، މިފަދަ ކަންކަން ކުރަމުންދާއިރު، އަޅުގަނޑުމެން ކާބޯތަކެތީގެ ރައްކާތެރިކަމަށް ހުރި އިތުރު ގޮންޖެހުންތަކެއް ފެނިގެންދޭ. އެހެންކަމުން މިކަންކަމާ މެދު އަޅުގަނޑުމެން ވިސްނާ، މިފަދަ މި މިންގަނޑުތަކާ އުސޫލުތަކުގެ ތެރެއިން މިކަންކަން ހައްލުވެގެން ދިއުމަކީ ހަމަ ގައިމުވެސް މިކަންކަމަށް ލިބޭނެ ވަރަށް ބޮޑު ފުރުސަތެއް. އެއީ ޓެކްނޮލޮޖީގެ އެހީގައި ދަސްކޮށްގެން. އެހެންވީމާ، މިކަމުން އިނގެނީ އަސްލު ދިވެހިންނަކީ ކާބޯތަކެތީގައިވެސް އުފެއްދުންތެރި ބައެއްކަން، މުރާލި ވިސްނުންތެރި ބައެއްކަން. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ކާބޯތަކެތީގެ ރައްކާތެރިކަމަކީ ގޭތެރެއިން ފެށިގެން މުޅި ގައުމީ ފެންވަރުގަ އޮންނަން ޖެހޭ ތަހުޒީބީ ސިފައެއް. އަޅުމެން އަބަދުވެސް ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ވާހަކަ ދައްކާއިރު، ދަނޑުން ސުފުރާޔަށް ކާބޯތަކެތީގެ ރައްކާތެރިކަން ދެމެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ހަމައެކަނި އޮތޯރިޓީތަކުން މަސައްކަތް ކުރުމަކުން މިކަން ހައްލެއް ނުވާނެ. އެހެން ނަމަވެސް، މި ޒިންމާއަކީ އަޅުގަނޑުމެން ކޮންމެ ފަރުދެއްގެ ޒިންމާއެއް ކަމަށް ދެކެން ޖެހޭ. އެހެން ކަމުގައި ވަނީ ނަމަ، މިކަމެއް އަޅުމެންނަކަށް ހާސިލްވެގެނެއް ނުދާނެ. ކާބޯތަކެތީގެ ރައްކާތެރިކަމުން ޞިއްޙީ ރައްކާތެރިކަން ލިބޭ، އުފާވެރިކަން ވެސް ލިބޭ، އަދި އަޚުލާގީ ތަހުޒީބީ ހިތްހަމަޖެހުން ލިބޭ. މާތް ﷲ ދިވެހިރާއްޖެއަކީ ތިޔާގި ބިމެއް ކަމުގައި ލައްވާށި. އަޅުގަނޑުމެންނީ ދުޅަހެޔޮ ހަރުދަނާ ބައެއް ކަމުގައި ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ މެޑަމް. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮތީ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި ވަޒީރުގެ ނާއިބް އަލްއުސްތާޛް އިސްމާޢީލް ޒާހިރުގެ އަރިހުން އެދެން. ޑީއެމް އިސްމާޢީލް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން މެޑަމް ސާޖިދާ މުޙައްމަދު، ނިލަންދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ، ޞިއްޙަތާ ޢާއިލާޔާ އިޖްތިމާޢީ އެހީއާ ބެހޭ ވަޒީރު ގީލާ ޢަލީ، ފާފަތޮޅު ހޮސްޕިޓަލްގެ މެނޭޖަރ އަލްފާޟިލް ޢަބްދުލް ޖަލީލް އަޙްމަދު، ނިލަންދޫ އަތޮޅު އުތުރުބުރީ ނިލަންދޫ ކައުންސިލް އިދާރާގެ ރައީސް ޢަލީ އަޙްމަދު، އިދާރާތަކުގެ އިސް ވެރިން، އެމްއެފްޑީއޭގެ މުވައްޒަފުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވާ އަދި އަޑުއައްސަވާ އެންމެހާ ބޭފުޅުން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތުގަ އަޅުގަނޑާ ހަވާލުކޮށްފައިވާ ޝުކުރު ދެންނެވުމުގެ ޒިންމާއާގެން ވަރަށް އަމާނާތްތެރިކަމާއެކު ކުރިއަށްދާނަން. ދުޅަހެޔޮ ޞިއްޙަތެއް ލިބިފައިވާ އުފާވެރި ރައްޔިތެއް ދިރިއުޅޭ ޤައުމެއް ބިނާކުރުމަށް އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންގުޅުއްވަޑައިގަންނަވާ ޤުރުބާނީ ފާހަގަކޮށް، އެމަނިކުފާނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، ދުޅަހެޔޮ ޖީލެއް ބިނާވެގެން ދިއުމަކީ ޤައުމެއް ތަރައްޤީވުމަށް ބޭނުންވާނެ އެންމެ މުހިއްމު އެއް އަސާސް. މިކަން ޙާޞިލް ކުރެއްވުމަށް އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވާ އަހައްމިއްޔަތު ހަމައެކަނި ޢާއިލާޔާ އިޖްތިމާޢީ އެހީއާ ބެހޭ ދާއިރާގެ ޢުމްރާނީ ތަރައްޤީއާ އިންސާނީ ވަސީލަތްތަކަށް އަންނަމުންދާ ހެޔޮ ބަދަލަށް ނަޒަރު ހިންގާލުމުން ވެސް އެނގިގެންދޭ. އަދި މިއަދު އަޅުގަނޑުމެންނަށް މި ދާއިރާއިން ފެނިގެންދާ ތަރައްޤީއަކީ އެމަނިކުފާނުގެ ދުރު ވިސްނުންފުޅާ ނުގުޑާ ފަދަ ޢަޒުމް. އެތަކެއް ދުވަހު އަޅުގަނޑުމެން ކުރަމުން އާ އުއްމީދަށް ހަގީގީ ދިރުމެއް ގެނެސްދިނުމަށް ކާބޯތަކެތި ރައްކާތެރިކަމުގެ ގާނޫނު އެމަނިކުފާނުގެ ޒަޢާމަތާ ހަވާލުވިތާ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ވަނީ ތަސްދީޤުކޮށްދެއްވާފަ. މިއީ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ގިޔަރު ހަލުއިވެ ދުވެލި ބާރުވުމުގެ އަސްލު. ދިވެހި ރައްޔިތުންނަށް ލިބެން ހުންނަ ކާބޯތަކެއްޗަކީ ރައްކާތެރި ތަކެތިކަން ކަށަވަރުކުރުމަށް ޢަމަލީ ގޮތުން މަސައްކަތްކުރެއްވި އެއްފަރާތަކީ މެޑަމް ސާޖިދާ މުޙައްމަދު. އެކަމަނާއަކީ ޒަމާނަށް އަންނަ ކުރިއެރުންތަކާ ދުނިޔޭގެ އޮއެވަރަށް އަންނަ ބަދަލުތަކާ އެއްހަމައެއްގަ ފައި ހަމަކޮށް، ބައިނަލްއަގްވާމީ މަންސަތަކުގަ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ދާއިރާގަ ދިވެހިރާއްޖެ ތަމްސީލު ކުރެއްވި ހުނަރުވެރި ފަންނީ މާހިރެއް. މުވައްޒަފެއްގެ ހައިސިއްޔަތުން އަދި ފަންނީ ލަފާދޭ މާހިރެއްގެ ގޮތުން މިހާރުވެސް އެކަމަނާ ދަނީ މި ދާއިރާޔަށް އެތަކެއް ޚިދުމަތްތަކެއް ކޮށްދެއްވަމުން. އެހެންކަމުން މި ރަސްމިއްޔާތު ޝަރަފްވެރި ކޮށްދެއްވަން އެކަމަނާ ވަޑައިގެން ދެއްވީތީ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ އެމްއެފްޑީއޭގެ ނަމުގަ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ މެޑަމް. ރައްކާތެރިކަން ކަށަވަރުކޮށްފައިވާ ފެންވަރު ރަނގަޅު ކާބޯތަކެތި ރާއްޖޭން ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް އެކުލަވާލާފައިވާ ސިޔާސަތުތައް ވިސްނުންތެރިކަމާ، ޙިކުމަތްތެރިކަމާ އެކު ތަންފީޒު ކުރެއްވުމަށް ޞިއްޙަތާ ޢާއިލާޔާ އިޖްތިމާޢީ އެހީއާ ބެހޭ ވަޒީރު ގީލާ ޢަލީ ކުރައްވާ ހަރުދަނާ މަސައްކަތްތައް ފާހަގަކޮށް، އެކަމަނާޔަށް ޝުކުރު ދަންނަވަން. ފުރިހަމަ ޞިއްޙަތަކަށް މަގުފަހިވެފައިވާ ވެއްޓެއްގަ ދިރިއުޅެން ލިބުމަކީ ކޮންމެ ރައްޔިތެއްވެސް އެދޭނެ ކަމެއް، އެހެން ނޫންތޯ؟ މިފަދަ ވެއްޓެއް ފަހިވެފައިވާ ރަށަކަށް ފާފު ނިލަންދޫ ހެދުމަށް މި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު ފާތިމަތު ސައުދާ ކުރައްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް، އެކަމަނާޔަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކޮންމެ ކަމެއްވެސް ކާމިޔާބު ކަމާއެކު ކުރިއަށް ގެންދެވޭނީ އެންމެންގެ އެއްބާރުލުމާއެކު. އެގޮތުން ދުނިޔޭގެ ކާބޯތަކެތީގެ ރައްކާތެރިކަމުގެ ދުވަސް ފާހަގަކުރުމަށް އަޅުގަނޑުމެން މިރަށުގަ ކުރިއަށް ގެންދިޔަ އެކިއެކި ހަރަކާތްތައް އޮމާންކަމާއެކު ގެންދިއުމަށް ނިލަންދެ އަތޮޅު އުތުރުބުރީ ނިލަންދޫ ކައުންސިލް އިދާރާޔާ މިރަށުގެ އެންމެހާ އިސް ފަރާތްތަކާ މުއައްސަސާތަކުން ކޮށްދެއްވި މިންނެތް މަސައްކަތް ފާހަގަކޮށް، އެ ފަރާތްތަކަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މި ޝުކުރުގަ ފާފަތޮޅު ހޮސްޕިޓަލްގެ މެނޭޖާ އަލްފާޟިލް ޢަބްދުލް ޖަލީލް އަޙްމަދާ އެމަނިކުފާނުގެ ޓީމުން ކޮށްދެއްވި އަގުނުކުރެވޭ ބުރަ މަސައްކަތް ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށް، ފާފަތޮޅު ހޮސްޕިޓަލްގެ ޓީމަށް ވަރަށް އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރުގެ މި ލިސްޓުގަ އެމްއެފްޑީއޭގެ ކުރީގެ ދެ ޑިރެކްޓަރ ޖެނެރަލުން ކަމުގައިވާ މޫސާ އަންވަރު ތުއްތީދީއާ ޝަރީފާ އާދަމް މަނިކުގެ ނަން ނުހިމަނާ މި ރަސްމިއްޔާތު ނިންމާލުމަކީ އަޅުގަނޑާ ހަވާލުކޮށްފަ ޒިންމާޔަށް އުނިކަމެއް ނަޔަސް ނުދާނެ ކަމެއް. މި ދެ ބޭފުޅުންނަކީ އެމްއެފްޑީއޭ ދެކެ ލޯބިވާ އަދި މިހާރުވެސް ފަންނީ ލަފަޔާ އެހީތެރިކަން އެކި ގޮތްގޮތުން ދެއްވާ ފަރާތްތަކެއް ކަމީ އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރާ ހަގީގަތެއް. މި އެހީތެރިކަމާ ބަހައްޓަވާ ގާތްކަން އަދި ދެއްވާ ލަފާ އަޅުގަނޑުމެންގެ ހިތުގެ އެންމެ ފުންމިނުން ބަލައިގަނެ، ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އެ ދެ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މީގެ އިތުރުން، އަމިއްލަ ދިރިއުޅުމަށް ކާބޯތަކެތި އުފައްދާ ވިއްކާ ފަރާތްތައް ދަފްތަރު ކުރުމުގެ ހިދުމަތް ވަންގަވް ޕޯޓަލް މެދުވެރިކޮށް، ބަދަލުކޮށް، މި އެޕްލިކޭޝަން ތަރައްގީ ކުރުމަށް މޯލްޑިވްސް އިނޮވޭޝަން އެންޑް ޑިޖިޓަލް ކޮމްޕެނީން ކޮށްދެއްވާފައިވާ އަގުހުރި މަސައްކަތްތަކަށް އައްސަރިބަހާ ސާބަސް ދަންނަވަން. ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމުގެ މަސައްކަތުގަ މި ވުޒާރާގެ އިސްވެރިންނަށް ދެއްވާ އިރުޝާދާ ޑަބްލިއުއެޗްއޯއިން ދެއްވާ އެހީތެރިކަމަށްޓަކާ އެ ބޭފުޅުންނަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ނިންމާލުމުގެ ކުރިން، މި ހުރިހާ މަސައްކަތެއްގެ މައިބަދަ ކަމުގައިވާ އެމްއެފްޑީއޭގެ ހީވާގި މުވައްޒަފުން ކުރައްވާ މިންނެތް މަސައްކަތުގެ އަގު ވަޒަންކޮށް، އެންމެހާ މުވައްޒަފުންނަށް އަޅުގަނޑާ މިނިސްޓާގެ ނަމުގަ ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުގެ އުއްމީދަކީ މި ފެށުނު މަސައްކަތާއެކު ރާއްޖޭގަ ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމުގެ ނިޒާމް އިތުރަށް ހަރުދަނާވެ، އާ އުސްމިންތަކަކަށް ވާސިލްވުން. އަދި މި މުހިއްމު މަސައްކަތުގަ އެކި ގޮތްގޮތުން އެހީތެރިކަމާ އެއްބާރުލުން ދެއްވި އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޑީއެމް. ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރެވޭނީ، އެތަކެތި އުފެއްދުމުން ފެށިގެން ބޭނުންކުރުމާ ހަމަޔަށް ހިމެނޭ ހުރިހާ މަރުހަލާއެއްގަ ސާފުތާހިރުކަމުގެ މިންގަނޑު އަމަލުކޮށްގެން. މީގެ ތެރޭގަ ދަނޑުވެރިކަމާ، ކާބޯތަކެތި ތައްޔާރު ކުރުމާ، ގުދަން ކުރުމުގެ އިތުރުން ވިޔަފާރި ކުރާ ފަރާތްތަކުން ވެސް ޒިންމާދާރުކަމާއެކު މަސައްކަތްކޮށްގެން. ކާބޯތަކެތީގެ ޒަރީއާއިން ޖެހޭ ބަލިތައް މަދުކުރުމަށްޓަކާ، ބަލިތައް ފެތުރޭ ގޮތުގެ މައުލޫމާތު ހޯދާ، އެކަންކަމަށް އަމަލީ ގޮތުން ހައްލު ހޯދުމަކީ، ދުޅަހެޔޮ މުޖުތަމައެއް ބިނާކުރުމަށް ކޮންމެހެން ބޭނުންތެރި ކަމެއް. އެއީ ދުޅަހެޔޮކަމުގެ ރޫހޭ، ޖަމާއަތީ ސިއްހަތުގެ އަސްލޭ، އެއީ ރައްކާތެރިވި ބާރޭ، އެއީ ބަލިމަޑުކަމުގެ ހައްލޭ. ޝިޢާރަށް ބޯލަނބާ ކިޔަމަން ވެގެން އެންމެން ތިބިއްޔާއީ، ހިޔާ ސިއްހަތުގެ ފެތުރޭނޭ، މިއީ އުއްމަތުގެ ހެޔޮ ހާލޭ. މިހާ ހިސާބުން މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތު މިވަނީ ނިމުމަކަށް އައިސްފަ. ތިޔަބޭފުޅުންގެ ޝަރަފްގަ ފަރީއްކޮޅެއް ތައްޔާރުކޮށްފައިވާ ވާހަކަ ދަންނަވަން. ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.